気象庁は奄美地方に続き、沖縄地方でも平年より6日早い梅雨入りしたとみられると発表した。장마가 시작됐다. 梅雨入りした。 6일 일찍 장마가 시작됐다. 6日早い梅雨入りした。 6일 일찍 장마가 시작된 것으로 보인다. 6日早い梅雨入りしたとみられる。 6일 일찍 장마가 시작된 것으로 보인다고 발표했다. 6日早い梅雨入りしたとみられると発表した。 평년보다 6일 일찍 장마가 시작된 것으로 보인다고 발표했다. 平年より6日早い梅雨入りしたとみられると発表した。 오키나와 지방에서도 평년보다 6일 일찍 장마가 시작된 것으로 보인다고 발표했다. 沖縄地方でも平年より6日早い梅雨入りしたとみられると発表した。 남아미 지방에 이어 오키나와 지방에서도 평년보다 6일 일찍 장마가 시작된 것으로 보인다고 발표했다. 奄美地方に続き、沖縄地方でも平年より6日早い梅雨入りしたとみられると発表した。 기상청은 남아미 지방에 이어 오키나와 지방에서도 평년보다 6일 일찍 장마가 시작된 것으로 보인다고 발표했다. 気象庁は奄美地方に続き、沖縄地方でも平年より6日早い梅雨入りしたとみられると発表した。気象庁は奄美地方に続き、沖縄地方でも平年より6日早い梅雨入りしたとみられると発表した。気象庁は奄美地方に続き、沖縄地方でも平年より6日早い梅雨入りしたとみられると発表した。日本列島は例年より早く雨の季節に入り、本格的な大雨が降る前に防災の備えを確認するのが大事です。 폭우가 내리다. 大雨が降る。 본격적인 폭우가 내리다. 本格的な大雨が降る。 본격적인 폭우가 내리기 전에 本格的な大雨が降る前に 본격적인 폭우가 내리기 전에 방제 대비를 확인하다. 本格的な大雨が降る前に防災の備えを確認する。 본격적인 폭우가 내리기 전에 방제 대비를 확인하는 것이 중요합니다. 本格的な大雨が降る前に防災の備えを確認するのが大事です。 비의 계절에 들어섰으며 본격적인 폭우가 내리기 전에 방제 대비를 확인하는 것이 중요합니다. 雨の季節に入り、本格的な大雨が降る前に防災の備えを確認するのが大事です。 예년보다 빨리 비의 계절에 들어섰으며 본격적인 폭우가 내리기 전에 방제 대비를 확인하는 것이 중요합니다. 例年より早く雨の季節に入り、本格的な大雨が降る前に防災の備えを確認するのが大事です。 일본 열도는 예년보다 빨리 비의 계절에 들어섰으며 본격적인 폭우가 내리기 전에 방제 대비를 확인하는 것이 중요합니다. 日本列島は例年より早く雨の季節に入り、
本格的な大雨が降る前に防災の備えを確認するのが大事です。日本列島は例年より早く雨の季節に入り、本格的な大雨が降る前に防災の備えを確認するのが大事です。日本列島は例年より早く雨の季節に入り、本格的な大雨が降る前に防災の備えを確認するのが大事です。ご視聴ありがとうございました。よかったらチャンネル登録、高評価もお願いします。次回の動画もお楽しみに。